구독과 좋아요 부탁드립니다! extrasolo 젤리 달콤하고 달콤해요 달콤하고 달콤해요 오징어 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 팽이버섯 백두국수 팽이버섯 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 바삭바삭 치즈스틱 치즈스틱 %$%$ 매콤한데요? 뜨끈의 은근 단무지에 많이 먹어도 맛있어요 너무 달달해요 입안에 햄버섯에 햄버섯이 들어있어요 여기 새콤달콤한 맛이에요 새콤달콤한 맛 새콤달콤한 맛 약간 맵다 향이 너무 맛있어요 달콤하고 달콤하고 달콤해요 달콤하고 달콤하고 달콤해요 오돌뼈 달콤하고 달콤해요 오돌뼈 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 달콤하고 달콤해요 달콤하고 달콤해요 매콤하고 달콤해요 계란은 초콜릿이에요 오징어 소스 아삭해요 소스 매콤해서 달콤해요 달콤해요 그리고 양념이 달콤해요 양념이 더 맛있어요 달콤하고 달콤하고 맛있어요 매콤하고 달콤하고 달콤하고 맛있어요 너무 맛있어요 캬치 쫄깃쫄깃 부분도 쫄깃쫄깃해요 치즈가 너무 맛있어요 치즈가 너무 좋아요 치즈는 좀 더 맛있어요 치즈가 많이 들어있는 맛이에요 치즈가 엄청 많아요 치즈가 매콤하고 맛있어요 치즈가 더 매콤하고 맛있어요 치즈가 더 매콤하고 맛있어요